鄉親啊，來去台中大甲的民山里看竹篙花，這个竹篙花懸2米半，有花中奇人的稱號，真有氣勢。行入來園區，五花十色的竹篙花花甲真媠，就親像一幅圖畫。竹篙花閣有大仙人之稱，會當發到2公尺半遮爾懸，誠真濟民眾來遮翕相打卡。這款花咧，加加足媠的，這款伊這算一年一年攏有咧變化吼。這座竹篙花園是大甲區民山里長林清龍特別參考外地的種植經驗，將花材引入到里內。今年里長嘛特別結合市府和各界資源，將規模擴大變做大甲竹篙花季，希望遮變閣較熱鬧。來到我們的民山里，就感受到幸福跟歡樂。目前國內種竹篙花的所在無濟，包括台南客家、彰化員林和大甲區的民山里。里長就講，預估今年花期會開到5月初，歡迎民眾來遮行跤花。 Hello，大家好，我是林文。想要搶先掌握最及時的新聞資訊嗎？趕快訂閱、按讚、開啟小鈴鐺，鎖定華視新聞的 YouTube 頻道。